시험지를 보여다오. 알겠니? 이번 시험은 꼭 100점을 맞아야 돼. 알겠어? 빵점 받으면 용돈도 없을 줄 알아? 알라딘은 어쩌면 좋아. 그렇게 말씀하셔도 이번 1만원 좀 하지만 어떻게든 내일부터 시험 성적을 올리지 않으면 용돈은 빵으로 되는데. 이 용돈이 빵원이 된다고요? 아이고 그렇다면 내가 제일 좋아하는 햄버거를 어떻게 두는 거야? 응, 뭐 먹게 되는 거지 뭐. 아이고 이건 큰 충격이야. 그러니까 좋은 방법을 좀 생각해 보라는 거 아니야. 그래도 그렇지 이건 그 방법은 글렀고 물구나무 서면 좋은 방법이 생각날지도 모르지. 바보야, 그런 짓 해도 소용없단 말이야. 정말로 머리 나쁜 주인을 모시면 고생한다니까 정말 이거 참. 뭐라고? 아니에요 그냥 혼잣말을 좀. 치, 알라딘의 마법도 도움이 안 되는구만. 귀찮아지네. 큰일이다. 안녕, 나왔어요. 하품이가. 왜 그러고 있지? 살 빼는 운동이라도 하고 있는 거예요? 아이고 아야. 무슨 소리를 하고 있는 거야? 내일부터 볼 시험에서 좋은 점수를 따는 방법을 생각하고 있는 중이라고. 또리가? 그건 조금 힘들 텐데. 조용히 안 해. 그런 거 나도 안단 말이야. 그러니까 이렇게 고민 중이잖아. 우와, 화난 또리 너무너무 멋지다. 그런데 하품아 이게 무슨 좋은 수가 없을까? 너 생각 좀 해봐. 간단하잖아요. 저기 아빠, 이런 방법이 있어요. 뭐라고? 있다고? 만세! 어디 한번 부탁한다. 내 딸은 역시 다르다고. 이 방법이면 확실하지. 아이, 괜찮을까? 아빠, 준비 완료예요. 그러면 지금부터 시작해볼까나. 알라빈 더빈 테레비빈 빈. 학교잖아. 어떻습니까? 이 마법의 테레비의 위력이 말이에요. 뭐든지 원하는 대로 나타난다고요. 화장실은 아까 다녀왔고. 자, 그러면은 아하, 바로 여기구나. 어디 있을까? 이거 참 좋은 곳을 찾았네. 빨리 다른 데로 비춰봐. 예, 알았다니까요. 우와, 이거다 이거. 시험 문제가 다 보이잖아. 아이고, 드디어 성공했네, 그래. 이 귀여운 문제들. 뭐라고? 또리 필사적으로 베끼고 있잖아. 자, 이걸로 100점 만점이다. 용돈도 인상된다고. 잠깐만, 해답은 어떻게 되는 거지? 자, 이거 갖고는 아무 쓸모가 없잖아. 누가 해답을 좀... 모르는 척. 그것까지는 좀 무리인데. 맞아, 또리 아빠한테 부탁을 하면 어때? 그래, 그거 좋은 생각이다. 뭐라고? 모르는 문제가 있다고? 네, 이걸 모르면 내일 시험은 빵점이라고요. 좀 어렵구만 이거. 아빠는 후진 대학이었지만 1등 했었다고 그랬잖아요. 그럼 이런 문제쯤 아빠는 식은 죽은 먹긴 하고요. 알겠어? 이래서 내일 시험은 만점이다. 또라, 시험 잘 봐야 돼요. 문제 없다고요, 엄마. 그렇죠, 아빠? 물론이야. 그럼 다녀오겠습니다. 또리가 오늘은 이상하게 발랄한데 어떻게 된 노릇이지? 아무리 또리가 머리가 나빠도 오늘만은 만점이라고요. 여기 있습니다, 선생님. 어머나, 또라 벌써 다 했어요. 모르는 문제가 있어도 끝까지 다 하지 않고. 아니, 답이 전부 써 있잖아. 어떻게 된 거지? 오늘따라 웬일이야? 아이고, 웬일이지? 참, 어이가 문제다, 문제. 야, 이놈들 내 흉내 내지 마. 알겠어? 여러분, 조용히. 자, 또리를 본받아요. 그래요? 도대체 이게 뭐죠? 전부 엉터리 답이잖아요. 빨리 낸다고 다 되는 줄 알아요?
아무튼 내일 시험은 분발하세요. 알았지요? 네. 이상하다, 빵점이라니. 그래서 오늘도 빵점이었다니까. 드디어 100점 받는 줄 알았는데 또리 아빠도 형편없구나. 부모도 못 믿는 세상이라고요. 그러면 오늘 밤은 엄마한테 부탁을 하면 어때? 그래, 그거 좋은 생각이다. 알았다. 그렇게 해서 100점을 받을 수 있다면 얼마든지. 자, 그럼 이거 부탁합니다. 어디 보자. 이런 것쯤은 30분이면 되겠네. 우와, 살았다. 내일 선생님이 어떤 표정을 지을지. 아니, 또라, 도대체 뭡니까? 엉터리 방터리로 써놓고 거기에 벌로 서 있어요. 이상하다. 0점 박사. 이거 문제다, 문제야, 문제. 보라고요. 이것이 아빠의 빵점 답안지, 그리고 엄마의 빵점짜리. 아이들 앞에서 얼마나 창피를 당했다고요. 도대체 이 책임을 누가 질 거죠? 똑같은 빵점이라도 난 30분 만에 했는데 당신은 밤을 샜잖아요. 그렇죠, 여보? 이런 바보 같긴 그래도 빵점은 빵점이라고. 어머나 세상에 바보라고요. 도대체가 당신 머리가 나쁘니까 이런 그렇죠. 돌대가리 같으니 당신이야말로 머리에 든 게 있는 줄 알아? 아유, 어떻게 그런 말을. 해볼 때야 당신 정말. 잠깐, 내 시험 점수는 누가 책임을 지냐고요. 네. 굉장한데 프로레슬링보다 신난다. 싸워라, 우와, 사람 살려! 너무했어. 자기들 머리가 나쁜 것을 자식한테 화풀이를 하다니. 역시 공부는 자기 스스로 해야 된다고요. 시끄러. 이게 다 너 때문이라고. 또리가 드디어 머리 끝까지 화가 났구만 그래. 하지만 이대로는 또리가 불쌍해. 엄마 아빠가 잘못해서 그런 건데 말이야. 뭐 아빠가 나쁘다고 그런 소리 했다가는 두 사람 다 또 싸운다고. 괜찮아, 우리들한테 맡기라고. 그렇죠? 둘 다 서로 머리가 좋다고 해대니. 모두가 천재들이셨던 우리 조상님들. 제발 우리 또리의 성적을 1등으로 올려주세요. 자, 또라, 어서 기도하지 않고. 네. 빌어서 머리가 좋아진다면 걱정 없겠다. 자, 이제부터 슬슬 시작해 볼까나. 네? 그러면 알라빈 도빈 수염 잘라빈. 알라빈 도빈 우르릉 콕닥빈. 자. 이상하네. 기분 나쁜 바람이 불기 시작했는걸? 거기 나의 머리 나쁜 자손들이여. 아니 어디지? 누굴까? 무슨 소리지? 지금부터 내 경고를 듣고. 무덤이 움직였어, 무덤이. 귀신이다. 나왔어. 할머니 귀신이에요. 반갑습니다. 예, 반갑습니다. 내 아들과 며느리야, 성적이 나쁘다고 손자를 못 살게 굴지 말아라. 너희들도 형편이 없을 줄 알았느냐? 잘 들어 내 말을. 알라딘의 짓이잖아. 계속해라, 계속. 머리 나쁜 못난이가 된 것을 또리의 책임으로 돌리다니 이게 무슨 짓인가? 머리 나쁜 부모한테서 머리 좋은 자식이 태어날 수 없는 법. 예, 부디 용서를. 저희들이 잘못했습니다. 그리고 용돈도 좀 올려주도록 해라. 저 100원 정도면. 야, 알라딘 더 올리라고. 더. 더라고요? 아니 그러면 아니란다. 이왕이면 105원 정도로 해야지. 더 올려야 되겠어. 야, 그러면 마찬가지잖아. 더 올리라고. 처방이만 한다. 아이고. 아니, 이건 인형이잖아. 아니 그렇다면 또라 감히 우리를 속이려 들다니. 장난도 정도 있게 해야지. 아니에요. 내가 그런 게 아니에요. 아이고 또리가.
아랍인 도빈 수염 짜랍되니까. 절대로 내가 그런 게 아니라고요. 인형이 어떻게 됐어요? 아이고 또 실수했네 그래. 빨리 도망가요. 이놈 또리 부모를 놀리면 어떻게 되는지 알겠지? 기가 막혀서. 이제부터 열심히 공부할게요. 용서해줘요. 오늘부터 착실히 공부해야 돼요. 이대로는 조상님들한테 어디 얼굴도 못 들겠어요, 또라. 다 할 때까지는 식사 못하는 줄 알아라. 치, 엄마 아빠도 공부 못했으면서. 야, 알라딘 다 됐냐? 그렇게 버텨도 무리라고요. 그거 다 끝날 때까지 햄버거는 없다고. 알았어? 에구 자기는 아무것도 안 하면서 힘든 일은 나만 시키고. 아이고. 자 여러분, 난 정말 미치겠어요.